안녕하세요. 주다익입니다. 오늘은 경칩인데요. 경칩이라서 제가 오늘 베란다에서 영상을 한번 찍는데요. 경칩날 꽃샘추위가 한번 왔네요. 날씨가 많이 추워졌습니다. 개구리가 나오다가 답으로 들어가겠습니다. 그래서 이제 3월에는 여러분들 조심해야 될 것이 많습니다. 사실 또 꽃샘추위가 오면은 거리대에 내놓고 하시는 분들은 냉해도 조심해야 되고요. 그 다음에 또 거리대에 또 내놓으시는 분은 이거 화상도 주의해야 되는 시기입니다. 냉해도 조심하고 화상도 조심하고 전부 다 조심할 게 한두 가지가 아닙니다. 그리고 또 이제 병충해도 예방하시는 분은 각자 하는 방법이 다 다르겠지만은 또 병충해 예방해야 되는 분들은 병충해도 예방해야 되고요. 또 분갈이도 2월에 시작하셨는 분도 있지만은 3월 달부터 본격적으로 하셔야 되는 분들은 또 3월 달에 분갈이도 하셔야 되고 다육이 돌보는데 3월 달에는 무척 바쁜 달입니다. 그래서 또 서로 여러분들하고 그런 얘기도 나눌 겸 해서 오늘 아침에 베란다에서 영상을 한번 찍습니다. 3월 달부터는 해서는 다육 아가들의 성장을 위해서 우리가 노력을 해야 되니까 여러분들도 모두 다육 아가들 관리하시는데 또 한번 서로 이렇게 얘기를 나누면 서로 도움이 된다 싶어서 한번 영상을 찍습니다. 뒤에 영상은 제가 힐링 영상으로 만들어서 올리겠습니다. 건강 조심하세요. 행복한 다육생활 되시고요. 무슨 까닭인가요? 무슨 사연인가요? 싸늘하게 식어가는 당신의 마음, 내 사랑아, 내 사랑아, 영원한 내 사랑아, 내 가슴에 모닥불을 다시 한번 피워줘. 옛날처럼 다정하게 사랑의 불을 까닭인가요? 무슨 사연인가요? 싸늘하게 꺼져가는 사랑의 불꽃, 내 사랑아, 내 사랑아, 영원한 내 사랑아, 내 가슴에 모닥불을 다시 한번 피워줘. 옛날처럼 따스하게 사랑의 불을